자, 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 우와, 호흡을 가다듬고 코에 힘주고 자, 우와, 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 안녕하세요. 3월 28일 목요일입니다. 푸시업으로 한 70개까지 하다가 개수를 놓쳤습니다. 푸시업으로 운동 시작해봤습니다. 비가 내립니다. 어제 밤부터 전국의 많은 곳에 지금 비가 아직도 내리고 있고요. 이곳 산스장 비가 오기 때문에 철봉이 미끄러워서 또 비 오는 날은 또 이렇게 지붕이 있는 곳에서 지붕이 있는 이 산스장에서 푸시업 미는 운동 합니다. 아주 비도 내리고요, 봄비도 내리고 바람도 선선하니 아주 기분이 좋고 아주 시원하고 아주 낭만적입니다. 따뜻한 아메리카노는 아직도 여전히 맛있네요. 푸시업. 푸시업이요. 가슴에도 상당히 자극이 가지만 코어에 엉덩이를 살짝 들고 코어에 들고 하기 때문에 엉덩이 살짝 들고 하기 때문에 코어에도 상당히 자극이 갑니다. 어깨, 삼각 전면근, 근육, 근섬유, 근세포, 인대, 힘줄, 핏줄 다 강력해집니다. 너무 오래 쉬면 근육의 긴장도가 떨어지기 때문에 2세트 또 한번 해보죠. 이번에는 인클라인으로 코에 힘주고 스물 서른 이 세트는 50개. 가슴이 빵빵해지고요. 딱딱이죠. 우리가 근육이 성장하는 원리가요. 저도 이제 책을 통해서 알게 됐는데 운동을 함으로 인해서 근육에 수분이 차니까 수분이 차면서 근육이 빵빵한 효과가 나오고요. 또 근육이 발달하는 거라고 합니다.
운동을 막 한 직후에 몸의 근육들이 빵빵하게 되지 않습니까? 운동을 하는 동안 근육에 수분이 충전이 되면서 몸에 펌핑이 되거나 근육이 빵빵하게 되는 원리라고 하네요. 와. 어쨌든 또 3세트 한번 짧은 시간에 강하고 폭발적으로 푸시업 한번 밀어보도록 하겠습니다. 자! 어떠한 자세인지는 이름은 잘 모르겠는데 돈키호테 형님 이거 방금 이 자세 아주 잘하시더라고요. 저도 올바른 자세가 될 때까지 방금 했던 푸시업 제대로 한번 열심히 한번 해보도록 하겠습니다. 주먹 쥐고 정권에 도움이 되겠죠. 평소에 정권 단련이 안 돼 있어서 그런지 뼈가 상당히 아파요. 아주 최대한 힘 빠질 때까지 한번 밀어보세요.
와, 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 와. 와, 와, 내려가는데 팔이 버티지를 못해요. 꼬꾸라질 뻔했습니다. 바닥에 부딪힐 뻔했어요. 와, 와. 야, 야, 와, 와, 야, 와, 예. 짧은 시간에 강하고 폭발적으로 푸시업 한번 밀어봤습니다. 와, 채 5분 정도 한 것 같은데 금방 이 가슴과 어깨와 전완근, 코어 근육의 수축이 막 되는 게 몸에서 느껴지고요. 가슴 굉장히 지금 펌핑이 굉장히 많이 됐고요. 삼두 자극이 굉장히 많이 왔습니다. 와, 3월 28일. 와, 벌써 3월 다 갔습니다. 3월 말일이에요. 와, 비 오는 오늘 하루, 목요일 오후 즐겁게 보내시기 바랍니다. 차야! 우와! 와!